నమస్తే, వెల్కమ్ టు అనలక్ క్రియేషన్ యూట్యూబ్ ఛానల్. స్వాగతం. నేను మాట్లాడుతున్నది లక్కిని. ముందుగా రైతులకు వచ్చేసి అభివందనం. ఈరోజు మనం ప్రస్తుతానికి వచ్చేసి ఎవరిది ఎల్విడి గ్రామం, మదనపురం మండలం, వనపర్తి జిల్లా, తెలంగాణ రాష్ట్రంలో అయితే మన పక్కన ఉన్న రైతు వచ్చేసి ఇతను 4 సంవత్సరాలు అవుతుందంటే గేదెలు పెట్టి. అయితే ఏ రకంగా ఉంది గేదెలు పాల దిగుబడి అనేది ఏ రకంగా ఉంది అనేది మన పక్కన ఉన్న రైతుని అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్తే, ఏం పేరు? దస్తగిరి. చెప్పండి, మీరు ఈ గేదెలు పెట్టక ముందు ఏం వర్క్ చేస్తుంటారు? వ్యవసాయం. ఎన్ని ఎకరాలు చేస్తుంటారు? 4 ఎకరాలు. ఏంది ఓన్లీ వరేనా? స్టడీ ఏమైనా చేసిండ్రా? ఇంటర్ వరకు లేదండి. ఓకే, ఇంటర్ వరకు చదివిన తర్వాత మరి చదువుకోవాలని అనిపించలేదా? చదవలేక మానేసి. అంటే దేనికి కోసం? వ్యవసాయం చేసుకుంటాం. పరిస్థితులు బాగాలేకనా, ఇంట్రెస్ట్ లేకనా? పరిస్థితులు బాగాలేక. ఓకే, ఫస్ట్ మీరు పెట్టినప్పుడు ఎన్ని బార్లు పెట్టిండు? 6 ఉన్నాయి. 6 గేదెలు. అంటే కొన్నారా? కొన్నా. ఎంత పెట్టి కొనిండ్రు? 40,000, 45, 50. 45-50 దాకా పెట్టి కొన్నారు. ఇప్పుడు 6 బార్లకు మరి ఎంత కాస్ట్ అయింది మీకు? అప్పుడు 3 లక్షల చిల్లర. 3 లక్షలు. అంటే ఎన్ని సంవత్సరాలు అవుతుంది? 3 సంవత్సరాలు అవుతుందో 4 అవుతుందో. 3-4 అంటే ఇప్పుడు 2019లో ఉన్నారా? 2018 అనుకుంటా. 2018. అంటే అప్పటికిప్పటికి ఏమన్నా గేదెల రేట్లు చేంజ్ అయినాయి? అలాగే ఎక్కున్నాయి కదా, 60,000-70,000 అని కదా. ఓకే, మరి అప్పటి నుంచి ఇప్పటి వరకు చేస్తుంది కదా డైరీ ఫామ్ మరి ఏ రకంగా అనిపిస్తుంది మీకు? మంచిగానే ఉందా? మంచిగానే ఉందా? 40 రూపాయలు 45 వస్తున్నాయి. 50. ఇప్పుడు ఎన్నేళ్ళు అయింది మీకు రేటు పెరిగి? పాల రేట్లు 2 years అవుతుంది. 2 years అవుతుంది. అంతకుముందు ఎంత ఉంది? 40-45 ఉంటుంది. 40-45 లీటర్కి. అంటే మరి అప్పుడు ఏమన్నా మిగులుబాటు అనేది ఉంటున్నది? ఉంటుంది. అప్పుడు కూడా ఉంటుండే. అంటే ఎక్కువనా తక్కువనా? మామూలుగా. ఇప్పుడు ఎక్కువ అయింది కదా. ఇప్పుడు ఎక్కువ ఇన్కమ్ ఉంది కదా. ఓకే, మరి ఇప్పుడు బర్రెలు పెట్టుకోవడం వల్ల బాగానే ఉంటుందా? కష్టం ఉంది, లాభం ఉంది. అంటే పని వర్క్ అనేది ఎలా ఉంది? వర్క్ ఎక్కువ ఉంటుంది. ఏమేమి వర్క్ ఉంటుంది? గడ్డి ఇట్లా మేపుకోవాలి, గడ్డికి పెండ, అన్ని ఇబ్బందులు. బాగానే ఉంది. మీ దగ్గర ఉన్న బర్రెలు ఇప్పుడు ప్రస్తుతానికి ఒక్కొక్క బర్రె ఎన్ని లీటర్లు తగ్గిస్తుంటారు? 3 లీటర్లు వస్తాయి. 3-2.5. అంటే దానాలు ఏమేమి పెడుతుంటారు? దాని ఇట్లా ఏం పెట్టవు, కారం పొడి తిరిగి వస్తాయి. అదే దానిలో ఏం పెట్టరు? ఓన్లీ బయట మేపిన గడ్డి. అంటే సూపర్ నేపర్ కానీ ఇలాంటి గడ్డి ఏమైనా వేస్తారు కానీ వాళ్ళు వేరే ఇంటికాడ పెట్టి మేపుకుంటూ వేస్తారు. మీరేం వేయరు? పచ్చిగడ్డి మాత్రం ఏమి? పచ్చిగడ్డి కోసుకొచ్చేస్తాం నైట్ పూట. షెడ్యూల్లో ఉంటాయి. ఓన్లీ వడ్లే మడి కోసుకొచ్చేస్తారు పొలాలు. ఒక నెలకు వచ్చేసి ఎంత ఇన్కమ్ రావచ్చు? 4 బర్రెలు ఇస్తే నెలకు 30,000 వస్తాయి. నెలకు 30,000 కన్ఫామ్ 30,000 వస్తాయి. అంటే దాన ఖర్చు ఏం లేదు, బయట మేపుకొచ్చింది. ఇప్పుడు మీ దగ్గర మరి ఇప్పుడు ప్రస్తుతానికి ఎన్ని బర్రెలు ఉన్నాయి? 4 ఉన్నాయి. 4 బర్రెలు. అంటే ఫస్ట్ 6 పెట్టినా ఉన్నారు కదా. 4 ఉన్నాయి. అంటే ఇప్పుడు మీరు ఫస్ట్ 6 బర్రెలు తెచ్చిండ్రు. 6 బర్రెలు అంటే దానిలో దూళ్ళు ఇలాగా పెరగడం ఇలా అమ్మేసిండ్రు? అవి ముసలిగా అయితే అమ్మినా. ఇంకా 2 ఉన్నాయి, చిన్నగా ఉన్నాయి. ఓకే, మీరు ఫస్ట్ తెచ్చినట్టువి ముసలిగా అయితే తీసేసిండ్రు. దానిలో పిల్లలు ఇప్పుడు ఉన్నాయి? 2 ఉన్నాయి. 2 ఉన్నాయి. పెద్ద 4 ఉన్నాయి, 2 చిన్న ఉన్నాయి. 6 బర్రెలు ఉన్నప్పుడు మీకు ఎన్ని లీటర్ల పాలు వస్తుండే? అప్పుడు రేటు తక్కువ, పాలు ఎక్కువ ఇస్తుంది. ఇప్పుడు తక్కువ అయినాయి. అప్పుడు పాలు ఎన్ని ఇస్తుండే ఒక బర్రె? అప్పుడు అంతే, 2.5-3 ఇస్తుంది. 2.5-3. ఇప్పుడు కూడా అంతే. ఎవరన్నా యువత డైరీ ఫామ్ పెట్టుకోవాలనుకుంటే ఏ రకంగా పెట్టుకుంటే మంచిగా ఉంటుంది? మీకు తెలిసిన అనుభవంతో మనకేం తెలియదు. ఓకే, ఇప్పుడు యావరేజ్గా మీ దగ్గర 4 బర్రెలు ఉన్నాయి. 4 బర్రెలకు రోగాలు అనేది ఏమన్నా ఉన్నాయి? ఏం లేవు, మంచిగానే. ఒకవేళ రోగాలు ఏమన్నా వస్తే మధ్యం ప్రాణం ఉంది హాస్పిటల్కి, అక్కడికి తీసుకెళ్తాం. లేదంటే వాళ్ళు రమ్మంటే వస్తారు. బర్రెలని అక్కడికి తీసుకెళ్తారు, వాళ్ళే వస్తారు? బర్రెని అక్కడికి తీసుకెళ్తారు, లేదంటే వస్తారు. వాళ్ళు వచ్చి ట్రీట్మెంట్ చేసిపోతారు. ఇంకా వర్క్ అనేది కూడా ఎన్ని గంటల నుంచి ఎన్ని గంటల వరకు చేస్తారు? పొద్దుగాల 5:30 నుంచి 9 దగ్గర వర్క్ ఉంటుంది. ఏమేమి వర్క్ చేస్తారు ఉదయాన్నే లేచి? గడ్డి కోసుకురాలి, పెండ తీసి పాలు విండి గడ్డి కోసుకొచ్చేస్తాం. అంటే ఒక జాబ్ చేయడం మేలా లేకుంటే డైరీ ఫామ్ చూసుకోవడం మేలా? మీ దగ్గర జాబ్ చేయడం మేలా?
మేలేనా? టైం పోతాం టైం కోసం ఈ పొద్దున్న లేసి మళ్ళీ నైట్ కూడా పని చేయాల్సి వస్తుంది. నైట్ ఎన్ని గంటల వరకు ఉంటుంది? నైట్ కూడా ఎన్ని మళ్ళీ పాలు పోసి వచ్చి మళ్ళా గడ్డి వేసుకుంటాం. 8 అవుతుంది నైట్ 8-9 అవుతుంది పండుకునే వరకు. మళ్ళీ తెల్లవారుదానా 5 గంటలకి 5-5:30కి లేవాలి. 5-5:30కి 5 గంటలకు లేచిన కూడా కాదు. మళ్ళీ ఎమర్జెన్సీ ఏమన్నా పెళ్లిలకు లేదంటే ఏదన్నా ఫంక్షన్లకు వెళ్ళాలంటే ఎట్లా చేస్తారు? కూలీలను పెట్టిపోతాం. కూలీలు దొరుకుతారా? ఏమో అట్లా ఇంకైతే 3 ఉంటారు కదా ఇంకా మనల్ని ఒకరు పోతారు ఒకరు అడ్జస్ట్ అవుతారు. అంటే బర్ల మీదనే డిపెండ్ అయి ఉంటారు లేకుంటే ఇంకా ఇతర వేరే వ్యవసాయం కూడా అంటే అటు అది చూసుకుని ఇటు ఒకటి గడ్డి ఏమన్నా చేస్తారా? మళ్ళీ బర్ల చేస్తాం. ఎన్ని ఎకరాలు కొంటారు మీరు గడ్డి? 4, 5, 6 ఎట్లా పడితే అట్లా గడ్డి. గడ్డి ఉంటే తక్కువ పడతారు, గడ్డి లేకుంటే ఎక్కువ. మీ సొంత పొలాన్ని ఎన్ని ఎకరాలు వేస్తాను? 4 ఎకరాలు. 4 ఎకరాలు మీ ఓన్ గా ఏమన్నా కొంటారా? మాదే వేసుకుంటాం. మీదే వేసుకుంటారు. ఇంకా బయట అయితే ఏం కొనరు. మరి సంవత్సరానికి ఎంత ఆదాయం రావచ్చు బర్రెలలో? ఏమో మనసు తెలుసు చూస్తాను. అంటే ఇప్పుడు ఖర్చులకు దానికి మన పెట్టుబడికి దానికి దీనికే వస్తుంటాయి. ఇంకా అది కూలి పెడితే తెలుస్తుంది. అవును, మీరు అంటే ఓన్లీ మన ఇంట్లో ఖర్చులు పొలానికి దానిలోకి వాడుతుంటాం కదా. ఇప్పుడు మీ దాంట్లో పాలిస్తున్నాయి కదా గేదెలు, పాలు అనేటివి ఫ్యాట్ లెక్క వస్తారా లేకుంటే ఎట్లా వస్తారు? మీరు కేంద్రానికి వస్తారా? రేట్ లెక్క 55 పాలు ఎక్కువ మేత పాలని కొంచెం 52, 53 ఇస్తున్నారు. 50 లాగానే ఇస్తారు. 50 లాగానే ఇస్తారా? ఎందుకంత తక్కువ? మేత పాలు 2-3 నెలలు అని కొంచెం ఫ్యాట్ ఎక్కువ వస్తే 60 రూపాయలు. అంటే ఇప్పుడు ఫస్ట్ ఈయన్నాయి కాబట్టి ఫ్యాట్ తక్కువ ఉంటుంది, అందుకే రేట్ తక్కువ. ఫ్యాట్ పెరిగితే ఎక్కువ వస్తాయి కదా. అంటే ఇప్పుడు మంత్లీకి 30,000 దాకా వస్తాయి మీకు? 3 ఇస్తాయి, 2 ఇస్తాయి కదా 15,000. ఇప్పుడు 2 బార్లు ఇస్తున్నాయి. 2 బార్లు కలిసి ఎన్ని లీటర్లు ఇస్తాయి? ఇస్తే కొద్దిగా 8 లీటర్లు 9 లీటర్లు ఇస్తాయి. 2 కలిసి అంటే రోజుకు 8 లీటర్లు 9 లీటర్లు వచ్చినా యావరేజ్ గా మీకు 500 వస్తాయి. రోజుకి 500 అంటే నెలకు 15,000 16,000 వస్తాయి. దాని ఏం లేదు కదా కదా? చూసినగా మన బ్రదర్ వచ్చేసి గేదెలు అయితే పెట్టుకుని వీళ్ళు పెట్టుకుని 6 సంవత్సరాలు అవుతుంది. అయితే 6 గేదెలు తెచ్చుకున్న తర్వాత కొన్ని అమ్మేసి మళ్ళీ దానిలో పిల్లలు ఒక 2 ఉన్నాయి, ఒక 4 గేదెలు ఉన్నాయి వీళ్ళ దగ్గర. అయితే 2 మాత్రం ఇప్పుడు ఈనాయంట. 2 ఈనడం వల్ల ఇప్పుడు నేతపాలు బట్టి వీళ్ళకు 50 రూపీస్ కట్టిస్తుందంట కేంద్రం వాళ్ళు. అయితే పాలు అనేటివి కొద్దిగా అంటే ఒక 2-3 నెలలు అయిన తర్వాత అయితే ఫ్యాట్ మనకు మంచి రేట్ వస్తుంది అన్నట్టు అయితే ఇతడు చెప్తుండు. ఇంకొకటి ఇతడు ఏం చెప్తున్నంటే డైరీ ఫామ్ మెయింటెనెన్స్ కన్నా ఒకరి కింద జాబ్ చేయడం ఇలా అన్నట్టు చెప్తున్నా. అంటే వర్క్ అనేది ఆ రకంగా ఉంటుంది దీంట్లో అని పక్కన రైతు అయితే చెప్తున్నాను. ఇలాంటి వీడియోస్ మరిన్ని చూడాలంటే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ అయితే నొక్కండి. నేను పెట్టే వీడియోస్ మీకు ప్రతి ఒక్కటి నోటిఫికేషన్ ద్వారా అయితే వస్తుంది. నమస్తే.